도화유수 도화유수 흐르는 물에 시작 도화유수 흐르는 물에 도화유수 흐르는 물에 시김새가 그렇게 들어가요. 도화유수 흐르는 물에 도화유수 흐르는 물에 도화유수 물가에 있는 복숭아꽃을 말하는 거예요. 두둥실 배 뛰고 떠돌아볼까 두둥실 배 뛰고 떠돌아볼까 도화유수 도화유수 흐르는 물에 도화유수 돌아ängt 중 Skin 도화유수 흐르는 불에 뚜둥실 때 띄고 더 돌아올까 일락은 서산에 해 떨어지고 일락은 서산에 해 떨어지고 월출동령의 달 솟아온다 월출동령의 달 솟아온다 일락은 서산에 해 떨어지고 월출동령의 달 솟아온다 일락은 서산에 해 떨어지고 월출동령의 달 솟아온다 해가 서쪽으로 떨어지고 달이 동쪽 고개로 떠올린다는 소리죠 그 다음에 3절 객사청청 객사청청 유세신은 객사청청 유세신은 시작 객사청청 객사청 객사청청 유세신은 그렇죠 내나기 매여 어떤 벗을 이리라 내나기 매여 어떤 벗을 이리라 객사청청 유세신은 내나기 매여 어떤 벗을 이리라 객사청청 하서라 하서라 말어라 내가 그리 말아 진짜 하서라 말어라 내가 그리 말아 하서라 말어라 하서라 말어라 내가 그리 말아 사람의 관심대 그리 맞으라 사람의 관심을 내 그리 마라 하서라 마로라 내가 그리 마라 사람의 관심을 내 그리 마라 하서라 마로라 내가 그리 마라 사람의 관심을 내 그리 마라 양동맹산 흐르는 물은 양동맹산 흐르는 물은 양동맹산 흐르는 물은 양동맹산 흐르는 물은 감도라 든다 하고 부병무하로다 감도라 든다 하고 부병무하로다 양동맹산이 어디냐면 양동평안남도 동부에 위치한 군이고요 북쪽의 맹산과 접해 있는 대동강의 발원지로 알려져 있는 그런 군이에요 부병무하로다 북한 평양 모란대 밑에 대동강 절벽에 있는 정자를 말하는 거예요 이게 마치 대동강의 물 위에 떠 있는 듯하다 해서 붙여진 그런 이름이래요 양동맹산 이어서 다시 한번 해볼게요 양동 시작 양동맹산 흐르는 물은 강도라 든다 하고 부병무하로다 그 다음 후렴 삼사는 발락에 보란동이지요 삼사는 발락에 보란동이지요 삼사는 발락에 보란동이지요 삼사는 발락의 보란동이지요 이수중 은행은 나도 accommodation 이수중 은행은 나도 accommodation 이수중 은행은 나도 accommodation 삼사는 발락의 모란봉이요 이수중분에는 나도로다 삼사는 발락의 모란봉이요 이수중분에는 나도로다 이렇게 다시 한번 해볼게요 로 다 시작 한 번 더 로 다 이렇게 하는거보다 이게 훨씬 더 예쁘게 들리죠 양덕맹산에서부터 다시 한번 곡이 그렇게 하면서 해볼게요. 시작! 양덕맹산 흐르는 물은 강도라 든다 부영로다 삼산은 발락의 모란봉이요 이수중분의 능나도 로다시라 삼산은 발락의 모란봉이요 이수중분의 능나도 로라 네 맞아요 다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 영상에서 만나요!